추첨을 통해 영상에 나온 제품을 드리니 고정 댓글을 확인해주세요. 이번에 나온 신제품 색상 정말 괜찮은데요? 키크론에서 출시한 K10 프로맥스 레트로 파스텔은 총 3가지 스위치로 출시되었습니다. 풍성한 걸림이 느껴지고 도톰한 타건음이 매력적인 바나나 축, 포곡포곡 조용한 타건음에 부드러운 키감이 매력적인 저소음 적축, 보다 더 조용하게 포각거리는데 약한 걸림으로 재미를 준 저소음 바나나 축, 3가지 전부 특유의 키감이 참 매력적이네요. 2.4G 무선 연결과 블루투스 무선 연결이 가능하고 맥과 윈도우 2가지 OS에서 사용이 가능합니다. 기본적으로 맥 전용 키캡이 장착되어 있는데 패키지에 포함된 윈도우 키캡으로 교체도 가능합니다. 먼지를 막아주는 더스트 커버도 추가로 살 수 있네요. 그럼 3가지 스위치 타건음 들려드릴게요.